Papa cannot stop. Mama, mama, mama. Mo, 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 mo. Mo, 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 mo. Papa cannot stop. Ui, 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 ui. Wow. Mama, mama. ซดจนหน้าแดงว่าล่ะ มันเผ็ดอยู่เด้ บ่แม่นว่าบ่เผ็ดเด้อค่ะ เบิ่งแหน่ แซ่บหลาย cannot stop เพิ่นว่า คักขนาด ก็สิบ่ให้อ้วนสิไปไสล่ะพี่น้อง ก็กินจังซี่ล่ะ บ่อยากเฮ็ดอาหารก็แบบนี้ล่ะ เดี๋ยวมื้อนี้สิพาเฮ็ดแกงส้มนะคะพี่น้อง แกงส้มก็คือสิประมาณว่าแกงส้มไตนะคะ มาเบิ่งวัตถุดิบของเฮานะคะ ที่ใช้ในการแกงส้มสิมีหยังแหน่นะคะ อันนี้เป็นกะหล่ำนะคะ ที่ใส่กะหล่ำเพราะว่าซื้อมาแล้วกินบ่หมดนะคะ หลายมื้อแล้วนะคะ ก็บ่ฮู้จักว่าสิเฮ็ดหยังกินดี พอดีคั้นส้มผักไปแล้ว บัดนี้เหลือ ก็เลยสิเอามาแกงส้มนะคะ เพราะว่าคันเฮากินกะหล่ำดิบหลาย แบบสดๆ แหม จะบ่ค่อยดีต่อท้องไส้เฮาเนาะ บรอกโคลีนี่ก็หลายมื้อแล้ว เดี๋ยวสิต้องแกงนะคะ บวบนะคะ หรือว่าซุกคินี่นะคะ แครอทสองหัวนะคะ หัวโคราบีนะคะ หัวหนึ่งเนาะ แล้วอันนี้สิเป็นแตงดองนะคะ แตงดองนี่ เฮาสิใส่เทิงน้ำกับหน่วยนะคะ ที่อยู่ในนี่เนาะ อาศัยความเปรี้ยวของแตงดอง น้ำแตงดองนะคะ เฮ็ดให้แกงส้มของเฮามีรสเปรี้ยวแซ่บนะคะ แล้วก็มีพริกแห้งนะคะ ขมิ้นเหลืองนะคะ บักขามเปียกนะคะ อันนี้เป็นปลาที่เฮาสิใส่แกงนะคะ เขาจะคล้ายๆ เนื้อปลา ปลากระบอกนะคะ คล้ายๆ ปลากระบอก ปลากระพงเนาะ เคยแกงกินเทื่อนึงแล้วแซ่บดีค่ะ เขาบ่มีก้าง โอเคค่ะ วัตถุดิบของเฮาเรียบร้อยแล้วนะคะ เดี๋ยวขอหั่นผัก ขอตำพริกแกงก่อนนะคะ ได้คนตำบักพริกแล้วค่ะพี่น้องเอ้ย เอาตำ ตำ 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 คืออยู่ ตำพริกแหลกได้ที่แล้วก็ใส่ขมิ้นลงไปนะคะ ตำให้เข้ากันค่ะ ตำละเอียดแล้วก็เอาพริกแกงมาใส่หม้อเลยนะคะ วันนี้มีผู้ช่วยนะคะ Komm aus, du. Komm mal weg. Ah, die Mama möchte uns umbringen. ใส่พริกแกงลงหม้อแล้วก็ไอกันเป็นแถว ป๊าป๊ากับอเล็กออกนอกบ้านแล้วค่ะ เฮาสิใส่แตงกวาดองลงไปหมดนี่เลยนะคะ อันนี้แตงกวาดองนี่ แตงนี่ตัดเป็นชิ้นน้อยๆ แล้วนะคะ เดี๋ยวใส่ลงไปทั้งน้ำเลยเนาะ ใส่คนอร์สองก้อนค่ะ ใส่ผงปรุงรสเข้าไป กะว่า 2 ช้อนโต๊ะนะคะ ใส่มะขามเปียกลงไปหน่อยหนึ่งค่ะ ส้มน้อยส้มหลายกะเดี๋ยวเฮามาซิมกันเบิ่งอีกเทื่อนึงนะคะ เพราะว่าน้ำแตงกวาดองเฮากับแตงกวาดองเฮาส้มอยู่แล้วนะคะ อันนี้เฮาจะบ่ใส่น้ำตาลนะคะ เพราะว่าความหวานของน้ำแตงดองน่ะ เขาจะหวานเลี่ยนๆ ออกคล้ายๆ กระเทียมดองนะคะ บ่พอน้ำตาลเนี่ย เฮาจั่งมาเติมน้ำตาลทีหลัง แต่เป็นคนบ่กินหวานนะคะ เสร็จแล้ว พอหม้อเดือดอีกเทื่อนึง เฮากะใส่ผักลงไปก่อนนะคะ เฮาสิใส่แครอทกับหัวโคราบีเข้าไปก่อนนะคะ กะว่าแครอทกับหัวโคราบีเฮาเปื่อยจักหน่อยนะคะ เฮาก็ใส่ผักต่างๆ ตามไปอีกนะคะ ผักที่เหลือเมื่อกี้เฮาก็ใส่ลงไปหมดพร้อมกันเลยนะคะ พอเฮากะว่าผักเปื่อยได้ที่แล้วนะคะ เฮาก็ซิมรสตามที่เฮาต้องการเลยค่ะ แซ่บแล้วค่ะ จะบ่เติมหยังอีกนะคะ ทีนี้เฮาจะใส่ปลาลงไปเลยค่ะ อันนี้เฮาสิใส่เป็นชิ้นใหญ่ๆ แบบนี้เลยนะคะ รอปลาสุกค่ะ นี่นะคะ ปลาของเฮาสุกแล้วนะคะ นี่นะคะ ปลาสุกแล้วก็ปิดแก๊สเลยนะคะ ปิดไฟเลยเนาะ อันนี้จะตักใส่จานแล้วนะคะ แกงส้มของเราครับ นี่ Fisch. ปลาน่าอร่อยมาก อันนี้จะตักปลาให้น้องอเล็กก่อนนะคะ Heiß Fisch. Nein, nein. Fisch, ja. Haifisch. Ja, ja. Ja, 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 ja. Machst du mal auf. Fisch. ผู้ใดมักผักหยังก็ใส่ลงไปได้เลยนะคะพี่น้อง เสร็จแล้วค่ะ แกงส้มของเรา ตักใส่ถ้วยกันเด้อ Au, au, au. Jetzt geht schon. Nicht mehr heiß, nein. Nicht mehr heiß. Da, da, schau, da, Mama. เสร็จแล้วค่ะ แกงส้มของเรา ซดฮ้อนๆ สุดยอดค่ะ อ่ะ ป๊าป๊าซดดูอร่อยไหม แซ่บ ป๊าป๊ากินได้เฉยเลย ไหน อร่อยไหม อร่อย แซ่บมาก ตอนแกงพากันแล่นหนีกระเจิดกระเจิง ตอนนี้พากันกินได้แซ่บ นี่ เผ็ดเผ็ด สีคือเผ็ดแฮง แต่ว่าก็บ่เผ็ดแฮงนะคะ ก็พอกินได้ค่ะ Fisch. คุณน้องอเล็กเพิ่นกินปลา Hey. Fisch. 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 Fish soup. Fisch, fish, fish, fish. Fish. Fish, fish. No fishy. หนูกินอะไรคะ อร่อยไหม เพิ่นกินปลานะคะ ที่อยู่ในแกงส้มเนาะ ตักมาให้เพิ่นกินบ้างเนี่ย ดู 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 หนูกินเองเลยลูก ป้อนป๊าป๊า You did it again, huh? Yes. Good way. ลองแกงเบิ่งเด้อค่ะพี่น้อง ใส่อันแตงกวาดองแซ่บๆ เลย น้ำส้มของแตงกวาดองจะพอดีพอดีเลย แล้วเราบ่ต้องไปเติมน้ำตาลอีกนะคะ แซ่บ Essiggurken. ดู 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 มัม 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 ดู มัม มัม เอา อเล็ก มัม มัม อันนี้ก็บ่เคยแกงคือกันนะคะ ลองเบิ่งนะคะ แซ่บเลยค่ะ อารมณ์ประมาณว่าคล้ายๆ แกงส้มใต้เลยนะคะ คลิปนี้ก็ขอจบแค่นี้ก่อนนะคะ ขอบคุณที่ติดตามรับชมนะคะ สวัสดีค่ะ บ๊ายบายท่านผู้ชมนะลูก